안녕하세요. 이제부터 내가 기차를 소개해드리겠습니다. 얘는 토마스고, 얘는 토마스 두 개입니다. 그리고 얘 빨간색, 두 번 처음이고요. 그리고 얘 기차 아저씨고, 이거 스타사예요. 그리고 얘 제리고요. 얘는 도구고, 얘 도구고, 얘 지구고, 얘 산도고, 그리고 얘 기차 이거 태우는 손님들 거예요. 그리고 이거 얘 거예요. 그리고 이제 내가 이걸 붙여보겠습니다. 알지? 그리고 여기 이거 알죠? 여기 알죠? 여기 자수 같은 거 알죠? 여기 이렇게 붙여면 돼요. 이렇게. 그리고 그냥 추측 보고 간 다음에 그리고 끝. 빠이빠이.